আচ্ছা। মোৰ গোটেইখিনি মানে কন্টেন্ট ক্ৰিয়েটৰে। গোটেইখিনি লৈ গৈছে আপোনাক? নহয়, গোটেইখিনি ভিডিঅ' বনাই, গোটেইখিনি দিছে, so মোৰ নিজে Welcome to Dilip Taid Official. Kumríksudung video kané takam Mising réngam lopé, silokké anu video sopé. Silo aipé mépodung réngam, kapila émyémílo, ngolukké Mising réngam arasok, ngoluk Mising dírbí méboné. Mising dírbí mébola ngoluk Mising réngam arasok aipé tatpotaranpé oin itom, anu itom tomna. Supak aipé ngoluk Mising réngam aralo viral ladung, ngolukké appíng kangkinnam, bíro D Shankar Gam, bím silo ajjoko kumríksudung. Bíro kumríksudung. Kumríksudung. Aipé mépodung silo, ngolukké bíro D Shankar Gam aipé mépoladung, খুব মুখত এটা মিচিকি হাঁহি লৈ Dilip Taid Official YouTube channel so silo gíadung. Aipé mépodung, kotéko aibinam légapé bíro. Dhonnobad. Sangoladung? Thik. Ngolu tatladung ngolukké D Shankar Gam bí yamdé latomna, anupé. 2026 dítak arasa ne, 25 dítak arasa ne, bíro? December 5 tarik? 25 dítak arasa. Accha, ngolu accha édém kinpola silo. Dékko yamdé lamap dungai, okolok kan supak, nokko yamdé. Accha, dékko yamdé lamap. Dékko মানে কি, এটাই এবাৰে বিয়া পাতিম তো। Dékko kote লাগে। Réngama silo, ngolu dékko réngama, supak ngolukké D Shankar Gam, appíngé kangkinnam. Ajjoko kinpoi ngolukké D Shankar ké ukum do okolo, odokké oko dolu do okolo. Ajjoko study life Shankar ajjoko kinye. Ngokké ukum Majuli, Kason dolu. Sodding no matagai? Aru study, ponam life to Majulit, গাঁৱতে LP school, তাতে ME school জোনাকী চৌহাটীত, হায়াৰ ছেকেণ্ডেৰী মেৰাগড় নাৰায়ণদেৱ higher secondary school, তাৰপিছতে college life? College লাইফটো যোৰহাট science college. Jorhat science college. BSc কৰা আছিলে? অ। BSc ন? কিমান চনত BSc হৈছিলে? 2015। 15 ন? অ। Ukum saksa don Shankar ajjoko? অ, এতিয়া ঘৰত দেউতা আছে, দাদা আছে, বৌ আছে। বৌ kama আছে। বা ঢুকালে আজি 1.5 বছৰ। 1.5 বছৰ মান হৈছে। অ, babuké কেই নম্বৰ amon Shankar? D Shankar Gam. বা আছিলে, বাৰ পিছতে দাদা। আচ্ছা। দাদাৰ পিছত মই। অ, তিনিগৰাকী, অ, চাৰিগৰাকী, চাৰিজন, চাৰিজন। ল'ৰা তিনিজন। Nané babu kono kane Shankar? দেউতা LP শিক্ষক। অ, LP school. মা হাউচ ৱাইফ। আচ্ছা। Supak gom dura babu চাকৰি দে? আছে, আছে। আছে। Babu kono aolo ba ya babu? নাই, মাজু। Maju. Nom sina jogat ame ane kono. Ngolu kintu ngolukké D Shankar Gam bí aipé dírbí mépora. Aru aipé anu nitom oin itom tomda. Silo nokké gomukhi bíro ngolu ajjoko nitom ko ako tatpoi. Aru luposue. Aipé tatponé nitom ko dung réngama bíkké. Guni arík. Sode জীৱনৰ চাগে প্ৰথম nokké oin itom studio recording. নে তাৰ আগত আছে? তাৰ আগতো কৰিছিলো। কৰিছিলে? অসমীয়া কৰিছিলো, সোৱণশিৰি এমনা। সেইটো গান এতিয়া বেলেগক শুনাবলৈ লাজো লাগে, খালি সেইটো নহয়, খালি ষ্টাৰ্টিঙত আমি কেনেকে আগবাঢ়িছো, সেইটো কৰিবৰ কাৰণে এইটো ক'বই লাগিব, শুনাবই লাগিব। নিশ্চয়। সোৱণশিৰি বুলি কিনে এটা আছিলে, তাৰপিছতে কেইবাটাও তেনেকে কৰিছো। মানে ধৰক চিনেমা নবনিলে আৰু, বনি নুঠিলে, তাতে গাইছিলো কেইটামান। মিক্সি আবুং বুলি কিনে এটা গীত আছিলে। তাৰপিছতে যেনিবা Guni Arík আহিলে, Nok Léga আহিলে, Geluk Kanam, Damak, continuously. Asin Borin. Asin Borin. Aiye, aru ludu léngama process lo Guni Arík dém ajjoko tatpé, bíro ajjoko. Oin nitom, ami apa ko pilik di, Guni Arík. Guni arík ilamanggo patugi pébo, peretki pébo, dogang légapé. Oi nom yalama, kakím yat pébo, yarim yat pébo, nom panam légapé, aino gayang légapé. Thank you. So, বাকীখিনি নাগালেও হৈ যায়। আলাপ দম হোৱাৰ পিছত। অকমান, অকমান। অকমান। অকমান গুণগুণাই দিয়া। Oko ayam na pangola baduli de baride. langkané. Oko ayam napangola, badulidé baridé langkané. Nokké kangkan kabolana, ngokké asin nomang mélangkané. Guni aré gilamanggom, patugi pébong, pérétki pébong, dogang gapé. Oinom yalamam katum yat pébong, yanyum yat pébong, nom panang légapé, kaino gayang légapé. Thank you. Aipé ngoluk réngam aralo bailarkang ségom, aipé guni aréng émyémílo, ngoluk Mising réngam aipé guni aréng idak. Guni aréng aimangom pétu aréng kuiyé ngolu. Aipé tatpopé tomdang ngoluk D. Shankar Gam. Odokké sok lédupé aru bí anu nitom tomtung. Tékko idung bíkké silo tomna tomap kamai. Gedop kanam adi dém, burat joko. Kintu ngo ngolu édék lyrics dém taiyé. Té video ini ase, gedop kanam adi sé. Nolang, oro guni aréng sém bíro okolo studio recording ikan. Joko. Actually, guni aréng, আমি final কথাটো recording মিলো দুটা জেগাত কৰিছিলোঁ, K7 studio আৰু studio Octave. Octave, অ। তাৰ আগতো মই যোৰহাটতো কৰিছিলোঁ। তাৰপিছতে সেই সংগীত ষ্টুডিঅ', শিৱসাগৰ। So, কেইবাটাও ষ্টুডিঅ'ত মই গাইছোঁ গানটো। আচ্ছা। খালি 2012 চনৰ পৰা কৰা গান আছিলে। কিন্তু ৰিলিজটো ক'ত হ'ল? আল্টিমেটলি 2019ত কৰিলোঁ। চাগে সেইটো কাৰণে গানটো মানুহে কানেক্ট কৰিলে চাগে। কিয়নো মই 2012 চনত হাই ছেকেণ্ডেৰী পঢ়ি থাকোঁতে গানটো লিখা গান। আচ্ছা, আচ্ছা। তেতিয়াই নিজৰ লিৰিক্স এইটো? নিজেই ভাবা, নিজেই লিখা। মোৰ লগত ধ্বনি আছে খালি। আচ্ছা, আচ্ছা। ধ্বনি সদায় আছে। ধ্বনি মানে মিলি কেনে কৰোঁ যেতিয়া মানে লিৰিক্সটো তেনেকে হৈ যায় আৰু। সেইটো থাকে আৰু। শংকৰ বহুত গান গাইছে ngoluk réngam ara nokké। Nokké lyrics বিলাক আৰু কোনোবাই তেনেকে লিখি দিয়া, nokké বন্ধু বান্ধৱ বা এনেকে কোনোবা আছে নেকি? আজি ক'ব পৰা হ'ব? মই মাধৱ, মাধৱ মিলি। মাধৱ মিলি। তেওঁলোক মাজুলী চুকা? মাধৱ মিলি, ধ্বনিটোতো আছেই। আচ্ছা, আচ্ছা। আনন্দ দলে। আচ্ছা, আচ্ছা। সেইটো কৰিছোঁ। ভৱেশ দাৰিক, নয়ন লিগাং, দীপ্তি কুম্বাং। আচ্ছা। আৰু বোলো অকণমান ভাল পাবগৈ বাইদেউ বোলো, নিশ্চয়, নামখিনি কৈ দিয়ক। আৰু আছে, আৰু আগতে কৰিছিলোঁ আমি জমিন মিলি। জমিন মিলি। আচ্ছা। তেখেতৰ। কাৰোবাৰ কাৰোবাৰ থাকি গ'লে আকৌ বেয়া পাব নহয়। আৰু কাৰ কাৰ কৰিছোঁ? পৰেশ দা আৰু আছে নেকি? অসমীয়া, পৰেশ বাবি কৰিছোঁ। পৰেশ বাবি কৰিছোঁ। সঞ্জু দা আছে নেকি? অ, তেখেতৰো কৰিছোঁ। মণ্টু দা? মণ্টু দাই? মণ্টু দাই নাই কৰা এতিয়ালৈকে। কৰিছে। মই ৰিচেণ্টলি ডাব কৰিছোঁ, আচ্ছা, হোৱা নাই। আচ্ছা, ডাব কৰিছোঁ, ৰিচেণ্টলি ডাব কৰিছোঁ। আহিব নেক্সট ন? আহিব। তাৰপিছতে অসমীয়া লাডু দাৰ কৰিছোঁ। লাডু দা, অ। অ, তাৰপিছতে ৰাজনাহান ৰাজ বুলি আছে। আচ্ছা, আচ্ছা। বহুতেই দিছে নহয় জানো? বহুতৰ। Ngoluk D. Shankar ba alusa ila, bík আচলতে bík টিউনটো ভাল, সেইকাৰণে বহুতজনে আহে, ngoluk Zubeen কলপ যেনেকে গান গোৱাবলৈ কাৰণে মানুহ আহে, তেনেকে আৰু ngoluk Mising réngam aralokké D. Shankar Gam. Aiye réngam aru doying kinyé supak gedop kanam adi dém ajjoko ngolu D. Shankar Gam kalungki ajjoko réngam atak kila. Pura ajjoko lyrics réngam lo. Gedop kanam adi dé, ngota dunglu dago kapadagé. Gedop kanam adi dé, ngota dunglu dago kapadagé. Menyok lamang oyano, ayal seumonam dé mepadagé. Oyanom lupénam képénam agom dungkang. Oyanom gémogel sémogel kaman dungkang. Bro, lyrics sé কাৰ জানে? Gedop kanam adi sé. এইটো মোৰ আৰু ধ্বনি। ধ্বনি ন? ষ্টুডিঅ' ৰেকৰ্ডিং ক'ত কৰা আছিলে এইটো? মিউজিক ভাস্কৰে কৰিছিলে। আচ্ছা। টেঙাখাট ষ্টুডিঅ'ত। আমি ফাইনেল ডাবিং তাতো কৰিছিলোঁ, কিন্তু ৰিডাব কৰিছিলোঁ আমি ষ্টুডিঅ' অক্টেভত। অক্টেভত কৰিছিলে, অ। Octave studio. Aiye. Aru bíkké anu nitom ako dung réngama. Aipé Oxomiya Mising Oxomiya misla. Érkok épahor. Aipé ngoluk réngam aralo viral adu. Ajjoko lyrics dém silo D. Shankar Gam kalungki tan mamul mula duruai. Ajjoko bro. Érkok épahor. আপুনি আৰু কোন কৰিছে? জেন্টছো আছে, লেডিছো আছে ইয়াতে? এইটো ৰূপা বাই কৰিছিলে। অ, ডুৱেট। মানে মিচিং পাৰ্ট টাইম মবিয়ে বনা। আচ্ছা, অসমীয়া পাৰ্টটো গাই দিব পাৰোঁ। ষ্টুডিঅ' ক'ত আছিলে বাৰু এইটো ৰেকৰ্ডিং? এইটো ডিব্ৰুগড়তে, ভাস্কৰে কৰিছিলে। আচ্ছা, আচ্ছা। ভাস্কৰে আৰু জানো ফিমেল ডাবিং এইটো ফিউজন ষ্টুডিঅ', আচ্ছা, ৰাজীৱ দাৰ। আচ্ছা। Ajo taye silo, agalíng ki. Asin sé magodak, ayang gogadak, kinsumang kapila mote dumodak. Nitom kotan meloi mabek dagai nanom, asina oban mengkerap leleda. বহাগতে লাগিল বা মৰমৰ, তই জানোচোন চেনেহৰ। হালে বালো শাওনৰ পথাৰত, বিয়া পাতিম সামৰি খেতি মাঘত। গধূলিতে ফুলিলে জান গধূলিনো গোলাপে, ল'ৰালিৰে কথাবোৰে আমনিচোন কৰিছে। গধূলিতে ফুলিলে জান গধূলিনো গোলাপে, ল'ৰালিৰে কথাবোৰে আমনিচোন কৰিছে। Thank you. Thank you. Appíng régama tabam lama, ajjoko lyrics, alap dém ajjoko. Ngolukké D. Shankar Gamgee gomukki tatbegla aipé mapukangku. Supak oinitom ako taye, bíkké aipé tatpon oinitom ko. Buniyaud ekdom tattobo supak ngolu. Bogibeel, Botak Rubong Bogibeel, ké Bogibeel dige, talatok, bus dige. Aipé tatpon oinitom ko, ngolukké D. Shankar Gam. Bro, ataro tontu mane duet mane asile, oinitom. অ, এইটো কিবা আছিলে, ৰিশ্মা আছিলে লগত। ৰিশ্মা পাংগিং। ষ্টুডিঅ' ৰেকৰ্ডিং ক'ত কৰা আছিলে? এইটো dreams studio, Guwahati. Dreams studio, Guwahati. অ, অ, অ। আচ্ছা। Ajjoko silo nokké gomukki ngolu régam lok tatmolang. Bogibeel ahi. আচ্ছা। কিমান টাইম লাগিব? আহিব। আহিলে। চাই চাই গাই থাকিব। Oiyane ragodoi. Kolamine naranasudulangune. Ane ragot kolamine naranasudulangune. Nokké kangkan kabolana, nomong aipé mangkane. Bogibeel motoma. শৰাইঘাট দলঙৰ দুপে, ৰামায়ণ Thank you. Thank you. Okay. খুব ধুনীয়া silo régam lokké tombituko, aipé tatpoka. Bíkké dekko oinitom dung, Monisha Kaman bilang bíkké oinitom ko tomdung. Yame lok, Senigur. Ajjoko ngolu silo D. Shankar Gam ko, parang kola ajjoko régam lokké tombite gam nang D. Shankar Gam request dung ajjoko. Hook line-টো মনত আছে। Lyrics-টো ইমান মনত নাই? এইটো যেনিবা পৰেশ বাবীৰ, পৰেশ বাবীৰ লিখা আছে ন? ধুনীয়া এটা গীত। মনিকা আৰু মিঠা গীত। আৰু বগীবিল গীতটো পৰেশ বাবীয়ে লিখা। অ, পৰেশ বাবীয়ে লিখা, আমাৰ জোনাই। আচ্ছা, আচ্ছা। আচ্ছা। বাকী এটা কথা সুধিব আছে আপোনাক। আপুনি এবছৰ নে দুবছৰ আগত আহিছিলে মোৰ ঘৰত। আজি কেনেকা লাগিছে? ইণ্টাৰভিউ ল'ব আহিছিলে এদিন ৰাইজ, কিন্তু কি কাৰণত বা নকৰিলো। আজি ক'বই লাগিব। একেবাৰে গম পাব। ক'বই লাগিব। Ngo 1 years agaripé, dukola pagka. Sémpiné airi do. Shankar Gam bí nitom ko tommopé émna, interview ko lapé émna. Bí sémpé mask ko gegela bike ko gela gara ga ko bíkké ajon ko lang bí. Ngo bíkké Moramari dolu do ko gíka. Odo bí ক'লে, "দাদা, আজিতো নহ'ব, মই কোনো preparation নাই।" মই ভাবিলো, ষ্টুডিঅ'খন খুলিব ঘৰতে। নাই, ষ্টুডিঅ' নাই ইয়াতে, নকৰো দাদা মই ষ্টুডিঅ'। নাই, প্ৰিপাৰেশ্যন বুলি নহয় মানে, মোৰ মানে ইণ্টাৰভিউ দিবলৈ একদমেই মন নাই। Bí sémpé mosudak, régama silo ngo sogé agom dém ajjoko ngo viral pai, kapilam je bole, ajjo no mosudak. মানে ngo interview দিয়াৰ যোগ্য নাই émna mosudak D. Shankar Gam bí. আচল নহয় দেই, নাই, ইণ্টাৰভিউ মই কিনো দিম? এতিয়া কথাটো ক'বলৈ গ'লে ইণ্টাৰভিউ কোনে দিয়ে? মানে এচিভমেণ্ট এটা লাগে। মানে আমি ধৰক ngolu igela age যেতিয়া আমি বহিমগে আৰু তেতিয়া ইণ্টাৰভিউ লাগে আৰু মই ক'লো বাহিৰা না। আমি জাষ্ট আৰম্ভ কৰিছো, কাম কৰিব বহুত আছে। মাজলৈ পোৱা নাই নেকি? নহয়, মোৰ অনুভৱটো কৈছো, মই পালো না বোলো মানে। তুমি নিজে অনুভৱ কৰিছা, মই এইটো ৰেগামত, একদম পুৰা এতিয়া ৰেগামত ভাইৰেল হৈ আছে, একদম মানে 21 স্থানত আছে। একচুৱেলি ভাইৰেল হোৱা বস্তু পটককে শেষ হৈ যায়, মোৰ ভাইৰেল হ'ব ইচ্ছা নাই। লাহে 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 কামবিলাক কৰিব লাগে। তোমাৰ গানবিলাক যে million million views হৈ আছে, বাকী গানবিলাক ইমান ভিউজ হোৱাই নাই। ডি শংকৰ এতিয়া সৰু হৈ থকা নাই আৰু তোমাৰ গানবিলাক বহুত million million views হৈ আছে। ৰেগামত গোটেই ডি শংকৰ বুলি ক'লে এতিয়া মানে না বুলি নকয়। এটা প্ৰগ্ৰামত কিমান মানুহে মাতি থাকে, নহয় না না কৈ থাকে, হয় নাই? গ্ৰুপ মেনেজ কৰিব পৰা নাই, ইমান ইমান টকা দিব লাগে, হয় নাই? দিয়া নাই, সেইকাৰণে নাযায়। এতিয়া কিমান ভাইৰেল আছে ngolukké D Shankar গান, ngolukké ৰেগামৰ আলো। সঁচাকে ৰেগাম আছিলো আৰু ludung. Agote ngolukké Sarbeswar Kardong kai bulum kiman tongki bulum intuko viral la dungaji. Ngolukké supak নৱপ্ৰজন্মৰ Dev Taid হওক, D Shankar গাম হওক, নাই, এইখিনি ৰাইজৰ, হয় নহয়? ৰেগামé aipé accept dung. যেনিবা ৰাইজৰ মৰম আৰু আপুনি আছে ন? ৰেগাম ayang. আছে ন, নাম kintak বাৰু, কালে kuru da. খালি মই ডিচেম্বৰত গান দিব নোৱাৰিলো, সেইকাৰণে ৰেগামত lupangko, এই চেগতে। মাঘ বিহুৰ আগে আগে। Oinitom Khuriya আৰু 2 দুগুণ 4 গান আহিব। 2 দুগুণ 4 বুলি কেনে নামটো, গানৰ নাম। 2 দুগুণ 4। অকমান, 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 অকমান lyrics টো। এতিয়া চাগে মই নাগাম। ই ভাইৰেল কৰিবলৈ মন নাই মানে। এতিয়া জাষ্ট মই নাম জাষ্ট মেনশ্যন নকৰো। ঠিক আছে। 2 দুগুণ 4 émna régama dei, lutupé tatpéki appíng ayabi লাগিব, ছাপোৰ্ট দিব আৰু 21 আগবাঢ়ি যাবৰ কাৰণে। মিউজিক কৰিছে ভাস্কৰ দাই। ভাস্কৰ দাই কৰিছে, অ। লিৰিক্স লিখিছে বিশ্বনাথ পামেগাম। আচ্ছা, আচ্ছা, আচ্ছা। তাৰপিছতে ফিমেল ছিংগাৰ হ'ল ৰূপালী পায়েং। আচ্ছা। আৰু মই গাইছো। আচ্ছা। এক্টিং কবিতা, বীণা পাতিৰ। আৰু মানে সোনকালে, খুব সোনকালে ৰিলিজ হ'ব। মানে উৰুকাৰ আগত ৰিলিজ হ'ব। মাঘ বিহুৰ উৰুকাৰ আগত। আগে আগে। আগে আগে। শংকৰ, সেইকাৰণে সকলোৱে অপেক্ষা কৰক। নিশ্চয়, নিশ্চয়, নিশ্চয়। সবে অপেক্ষা কৰক। Songkor no ekkoi gan motung. Sékké gan moyatu no supak? Anu nitom, hoi nitom. Sékké lyrics annamé? মোৰ নিজৰে বেছিকে আছে। নিজৰ বেছিকে আছে ন? নিজৰে বেছিকে আছে। মাধৱ মিলিৰ কোনটো গান গাইছা ন? মাধৱৰ প্ৰথম প্ৰথম লুইবাং গাইছো। লুইবাং। তাৰপিছতে Ngolu Lama Lama Gom. আমি কেইবাটাও তেনেকে কৰিছো। মিদাং তাৰুং আছে তাতে, আচিন বড়ো নালাটো আছে। এতিয়া আবিৰ কৰিছো। Luyo Kanongom. বস্তু কনফিউজ পাক নাই। আচ্ছা, আচ্ছা। বাৰু dek গানেই দিওঁ। এছামিছ গাইছে নেকি? এছামিছ? আবিৰ গানটো মাধৱে লিখা। আচ্ছা। Nolang Sektom tu, ladies? নাই, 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 এইটো। অকলে? ছিংগল। ছিংগলকে গাইছে। Rinki Riya Borali lédulo jako no matu. কোনটো গান আছিলে? পৰুৱা আছিলে। মৰমৰ পৰুৱা। অকণমান লিৰিক্সটো শুনোচোন এতিয়া, আজি অকণ। মনত পৰিব নেকি? লিৰিক্সটো মনত নাই। কেতিয়াবা গাম আৰু। কেতিয়াবা গাম। পেলাই লৈ। বাৰু, এইটো নালাগে, আমি Jinti Panging আৰু nokké ako nitom ako ngi. Sidu Gayang. অ, Sidu Gayang. Sidu Gayang. Nitom to bajjoko, bajjok tayo. Uyap tuapu. Thank you, réngama. Dékko nitom tombito, sokka aro arai mabu. So, বাকী বহুত বহুত ধন্যবাদ। আজি আহিলে। Dékko gané dung, anu nitom, nitom silo, silo Dilip ছাৰো মই পলগে, উপা, ডি শংকৰ মই এবাৰ। মাত্ৰ মই এটা দুখ পালো, যোৱা বছৰ মই গৈছিলো মানে, ইণ্টাৰভিউ নিদিলে মোক। নাই, ইণ্টাৰভিউ নিদিলো মানে, এতিয়াও মোৰ ইচ্ছা নাই দিবলৈ, খালি দিছো। আহিলে কিমাননো মানুহক দুখ দিম। মানে নিজৰ কেতিয়াবা নিজৰে বেয়া লাগে। তাইয়ে কুমুলো মানে, নিজৰে বেয়া লাগে। মানে কেলে কৈছো, ইণ্টাৰভিউ কি বুলি নিদিম, নতুন একদম বেলেগ কিবা এটা কৰিছো, বা সেই আমাৰ নিজৰ ngoluk araso mun। খালি ngoluতো আকৌ ধৰক বেলেগ বেলেগ এচিভমেণ্টবিলাক চাই থাকোঁ। আমুকে সেইটো কৰিলে, তামুকে সেইটো কৰিলে। So, ngoluk Mising কমিউনিটিৰ মাজত ধৰক যিমানখিনি থাকে আৰু, ngolu আকৌ ধৰক Assamese level লওঁ, national level লওঁ। So, এনেকে এনেকে গৈ থাকিব পাৰিলে, so, সেইখিনিত ক'বলে ভাল। ঠিকে আছে, ইয়াতো ভাল। খালি কিমাননো ক'ম, দিলো আৰু। Aiye silo réngam aipé ngom mépokang kapila émyémílo no D. Shankar dam Majuli so pégela, ngolukké Studio Wax ki? Web Works. Web Works. Studio Web Works. Ngolukké Majuli Noya Bazar so dung, Pritom Pegu pé kulitung. Sodung ngo D. Shankar gaonburé ngo ríksulai aipé mépokang. Ményí kama bím ngo try dungai, ayir dém bilamngai bisai. Silo Shankar. Ayir নহয়, ayir নহয়। মই মানে interview বিলিম মানে। Ayir dé to dung. আজি যেনিবা একো নাই, আজি কৈছো। ইণ্টাৰভিউ মানে nom বুলি নহয়, এনে বেলেগ আহিলো। So, আজি ভাল লাগিলে। নিশ্চয়, এনে আহিলে। নিশ্চয়। খালি এটাই, মোক এতিয়া just জনাম আগতে, Web Works। Web Works, অ, Web Works। Studio Web Works, so, Pritom Pegu. Majuli, Majuli Noya Bazar. খালি এতিয়া মোক বুজিব নাথাকে যেতিয়া মই দিব। খালি ইয়াতে বহুতখিনি এতিয়া কাম চলি আছে। নিশ্চয়। ময়ো কৰিছো ইয়াতে। আৰু মোৰ গানো মানে বেলেগে গাব, আমি টিউন কৰা লিখা। আচ্ছা। ইয়াত আকৌ নতুনকে ৰিলিজ হৈছিলে এটা, আৰোয়া। আৰোয়া। So, সেই গানটো মই বনাইছো। অকমান, অকমান, অকমান। এইটো নুশুনিলে আধৰুৱা হ'ব। প্ৰীতম, আৰু ইগৰ, নাই, ইগৰ গাব। মই প্ৰীতম পেগু, আপুনি গানটোৰ মেইন মানে যিটো স্ৰষ্টা, এইজনে হয়। লগতে মই কণ্ঠদান কৰিছো, মিউজিক ইয়াতে কৰিছো। আপোনালোকে সকলোৱে আশা কৰিছো, আৰু লিৰিক্সটো মাধৱৰ বহুত ধুনীয়াকে লিখিছে, একদম পুৰা ৰোমান্টিক লিৰিক্স। লগতে ইয়াৰ এই দিলীপ টাইড ছাৰৰ চেনেলৰ থ্ৰুৱেদি আপোনালোকক কৈছো, আৰয়াং গীতটো সকলোৱে মৰম দিব, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব। দিব আৰু 21 আগবাঢ়ি যাবৰ কাৰণে লেন্দা গীতটো সে কৰিছে। মেইন কম্প'জাৰৰ লগত এতিয়া অকণমান গুণগুণাই দিছো। Main composer. আচ্ছা, অ'কে। Dimlo lagima ami dayang, nok ras dumlo kinsuma air gnam, édílai lékonam ríksuyam lakanpai asin so gaya sanam. No maké ménamé, no maké manyingé, no turgot manyingé. Agrum lengnam asidénam, ajinam jingmodagé, tatbék moyo ménamano, ami gagongdé modagé, no aroyang bimlo lagima ami gayang, nok ras dumlo kinsuma air gnam. So, এতিয়া গানটো সকলোৱে শুনিব, দিলীপ ছাৰৰ মোৰ পাত্ৰ এইটো। বাকী চেনেল sém যোনে যোনে চাইছে, আমাৰ যিমানখিনি ফেন আছে, চেনেল sém subscribe দিলাং আৰু ইগকে নতুন গান আৰু আয়া সেইটো শুনিব। আৰু মোৰো গান আহিছে 2 দুগুণ 4, মাঘৰ উৰুকাৰ আগদিনা। চ' সকলোৱে চাব। আৰু আজি বহুত ভাল লাগিলে। নিশ্চয়, খুব ভাল লাগিল আজি। Thank you. আপুনি এতিয়া ফিনিচিংটো কৰক। Contact aibí nam légapé. Aiye réngama, silo Majuli Noya Bazar so pégela ngolukké D. Shankar gaonburé ngo ríksuto. খুব বিজি আচলতে, কৈছে। বিশেষ মিউজিক লাইনত প্ৰীতম পেগু aipé busy থাকে, কিন্তু contact, busy arangé to contact ko aibí nam légapé binyokla pé ngo silo very, very thank you na lupai. Kapila émyémílo sémpiné singer, musician, tani Krishna ríksupé aipé মানে বহুত কঠিন আছে আচলতে। শংকৰে হাঁহিছে মোৰ কথাটো। টাইম দিব নোৱাৰা আচলতে, কাৰণ দেখো প্ৰগ্ৰেম দুলাক যে, শ্বুটিং থাকে, ইফালে লিৰিক্স বনোৱা, ইটো ইটো। Sémpi yamném sin latung tani sé. খুব ঘৰৰ বাবেও বিজি থাকে। নাই, খালি আপোনাক কথা দিছো, আকৌ আহিব। নিশ্চয়। আমি আপোনাক ইনফৰমেশ্যন কৰিম। নিশ্চয়, নিশ্চয়, যেতিয়া আমি প্ৰমোশ্যন কৰিব। নতুন গান এটা আহি আছে, শ্বুটিং ভিডিঅ' আহিব। তেতিয়া ক'ব পাৰে, শংকৰ কোৱা। জানুৱাৰীৰ পৰা আৰম্ভ হ'বনে? ফেব্ৰুৱাৰী। নাই, জানুৱাৰী এতিয়া সেই দুই এদিন পিছতে শ্বুটিং হ'ব। শ্বুটিং হ'ব, শ্বুটিং হ'ব, নিশ্চয়। খালি শ্বুটিঙত মই এতিয়া, মই বেয়া নাপাব কোনো। শ্বুটিঙত মানে এতিয়া ভিডিঅ' চিডিঅ' এনেকে ফুটেজবিলাক দিয়া নহয়। কিয়নো গানবিলাক মানে অলৰেডি লিক হৈ যায়। লিক হৈ যায়। লিক হৈ যায়, আজিকালি ভাইৰেল কৰিব নোৱাৰি মানে পটককে। হয়। সেইটো কাৰণে এতিয়া আমি কিমান শ্বুটিং দিলে। নিশ্চয়। আহক, কৈ থাকো না। খালি বেয়া নহয়। ধৰক পাব্লিচিটি ষ্টাণ্ট এইটো। হয়, হয়। খালি ngolu এটা কাম কৰিম নহ'লে, গোটেইখিনি ইউটিউবাৰে, আপোনাৰ থ্ৰুৱেদি কৈ দিছো। আমি যেতিয়া শ্বুটিং কৰিম, নিশ্চয়। মই ইনফৰ্ম কৰিম, আপুনি শ্বুটিং জেগাত আহি যাব। নিশ্চয় যাম, নিশ্চয় যাম। বহুত বহুত ধন্যবাদ। বাকী এই প্ৰীতম আৰু তোমাৰ লগত অৰিন্দমে বাকী শুনিম একেলগে ডুৱেট কণ্টেষ্ট। লাষ্ট আজি লগ পাইছো আৰু নেক্সট টাইম দিব নোৱাৰে। টাইম নাপাওঁ। Ludu Pak paregama. এই Tapung Gasor. এইটো বেছি ভাল। লিৰিক্স mitpane চবৰে জানে নে? একেলগে গাওঁ। একেলগে গাওঁ। Buniam dém jarmopé. Sorry, scale অকণমান আপ হৈ আছে। আচ্ছা। বোলে ডিষ্টাৰ্ব হৈ আছে। Buniam dém jarmopé, jarmopé. Sorry, লিৰিক্সখিনি আচলতে পাহৰিছো। Kardém kapodang Tapung Gasor bondém. Bondém kinsudang bajing tajinandém. Lunadém lupodang arobaya menamsém. Mungkin dé kinsudang sukamnandém. Pritam ka, এইবোৰ ভাইৰেল আৰু এটা আছিলে। আৰু এটা। আৰু এটা আছিলে, এই আমি যে কৰিছিলো যে। নাই দিয়া আৰু আজি। Andaniskar. নহয়, সেইটো কি? Andaniskar তো তোমালোকে একেলগে ভিডিঅ' কৰিছা। অ, সত্তোৰ মদনৰ। অ, তাৰ মাজৰ এটা কলি গাই। অ। টাইম পাওঁতে ন, লগ পাব নোৱাৰো নহয়, পটককে। Kumbung polo. Oh, sorry. Atum lo soyokam ngasupaman. Kumbung polo atum lo soyokam ngasupaman. Ngo matura dutum lo mengasunam kapaman. Mauya luyoka, mauya tayoka, ngoka gupamamlo, amiga gom tayoka, mamangam luyoka. Kabuli ghatore bonam senenga, Kabuli ghatore bonam. Jimani morom logabi senenga, jimani morom logabi senenga, orilo logali joi. সেয়াই আৰু। Thank you. পাহৰিছো। Thank you. ধন্যবাদ। আজি বহুত ভাল লাগিলে, দিলীপ দা আহিলে। নিশ্চয়, নিশ্চয়। ধন্যবাদ। বহুত দিনৰ মূৰত লগ পাইছো। বাকী মোৰ ষ্টুডিঅ'লৈ অহাৰ কাৰণে বহুত ধন্যবাদ থাকিল। আকৌ লগ পাম তাৰ আশাৰে। লগতে আমাৰ দিলীপ দাৰ চেনেলটো চবেই গম পায়েই। নিশ্চয়। So, আকৌ এবাৰ কৈছো, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব আৰু ভালকে ভিডিঅ'খিনি চাব। আৰু লগতে আমাৰ মাকবৰ নতুন গান আহিব। এতিয়ালৈকে কিবা কৰা নাই, অকল আমি নামটো মেনশ্যন কৰি দিছো। 2 2 গুণ 4 আহি আছে, উৰুকাৰ আগত। ৰৈ থাকিব। 2 2 গুণ 4। 4। Okay, thank you. Thank you.